펭귄이 제일 좋아하는 사육사를 발견하자 녀석은 힘차게 달려가 눈앞에서 자세를 가다듬더니 있는 힘껏 점프해 사육사의 품에 안기는데요. 그 모습을 본 다른 펭귄도 불이 나게 달려와 온몸을 떨며 기쁨의 표현을 해줍니다. 눈썹이 인상적인 이 펭귄은 갑자기 울음을 터뜨리며 사육사에게 꼭 안깁니다. 그러자 다른 친구들도 질세라 주변에 모여들어 관심을 받고 싶어하죠. 펭귄은 행복할 때 날개를 퍼덕이며 소리를 내는데 그 모습이 정말 귀엽네요.